นี่จะเอาย่างแดดเดียวนี่ กินมันนี่ นี่กินละ นี่ขาลายมันเนาะพี่น้อง กะใส่พอดีเลยนี่ กะเอาก็ได้นี่ พอเนาะ พอดีนี่ เกลือมัน เอาน้ำตาลใส่หน่อยนี่ น้ำตาลใส่หน่อย ดู ใส่รสเท่านั้น ได้แล้วเนาะ น้ำตาล ได้แล้ว ใส่รสเท่านั้น ใส่อีก โอ้ ได้แล้ว มันกินแล้วมัน จะเฮ็ดหวานๆ ได้ไหม มักกินหวาน หวานก็เลยจนลำให้กินเลย มันหวานอยู่เพิ่นก็เอางาใส่เนาะ อันนี้ใส่งา เพราะละใส่อย่างสามอย่างนี่ก็เพราะเราต้องใส่อย่างหลาย กินกว่ามันบ้างอยู่แล้ว แหม่ ใส่งา ใส่หลายกว่างา เท่านี้พอเนาะ เพราะใส่หลายเวลาเราทอดมันเสีย ยิ่งกวางมันมีรสชาติเวลาเราใส่เครื่องหลาย ไปปิ้งอยู่ป่ามันต้องใส่เกลือก็ได้ ย่างแดดเดียว แต่เอาพัดลม เอาเป่า เอาปอดยังบอกเอามาย่างเลย อย่างที่กิน แล้วเอาเอือบไว้ 3-4 ชั่วโมงถึงจะ ได้ใส่งา อันนี้ตากได้ประมาณ 4 ชั่วโมง ได้ประมาณ 2 ชั่วโมงเนาะ นี่เอาออกได้ ตากประมาณ 2 ชั่วโมง ตรงนี้ตากในพัดลมเนี่ย ใช้พัดลมเนี่ย ไม่จำเป็นต้องมีแดดอะไร ถ้าเป็นบ้านเฮาฝนตกฝนหยังก็ตากได้ ใช้พัดลม ใช้พัดลมเป่า ข้าวเหนียว เนี่ยที่ไว้มันง่าย เวลาเราอยากกินก็มาทอดเอามา กินมาอย่างไรมันง่าย อยากกิน ใส่มะเขือ เสร็จแล้ว เอากระดาษแก้วห่อไว้ เดี๋ยวมันจับก้อย ก็กินโดน กินโดน เลยกิน บางทีมือมันก็หมดเลย ก็เล็กน้อยเท่านั้นห่อ เอาไว้กินมันง่าย เอาไว้ใส่ตู้เย็นไว้กินเป็นอาทิตย์สองอาทิตย์ก็ได้เลย คันเอาแช่แข็งก็จะกินมัน คันจะเอาไว้กินมันเอากระดาษฟอยล์หั่นห่อ มันเก็บได้เหมือนมันบ่เสีย มันบ่เสียคุณภาพ